고급 진공 청소기 호스는 내경 32mm로 설계되어 강력한 흡입력을 자랑합니다. 이 호스는 다양한 청소 작업에 적합하며 특히 세차장이나 에어호스로 사용하기에 최적입니다. 주름관 구조로 유연성을 제공하여 좁은 공간에서도 쉽게 사용할 수 있습니다. 또한 전선 보호관으로도 활용 가능해 다목적으로 사용이 가능합니다. 내구성이 뛰어나고 설치가 간편하여 청소의 효율성을 높여주는 이 제품을 추천합니다. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.